Hello everyone, welcome back to my channel. Friends, ఇది ఇన్ఫినిక్స్ హాట్ 9 ఇది ప్రో వర్షన్ కాదు, జస్ట్ ఇన్ఫినిక్స్ హాట్ 9 ఇది. సో దీని యొక్క టేడౌన్ వీడియో మనం చూద్దాం. టేడౌన్ వీడియో వేసి మనకు 9500కి మనకి ఎలాంటి క్వాలిటీ ఇచ్చాడు అండ్ దీనికి ఎలాంటి థర్మల్ కూలింగ్ ఆర్ ఎనీ హీట్ మేనేజ్మెంట్కి ఏమైనా ఇచ్చారు అండ్ ఎవ్రీథింగ్ మన ఇంటర్నల్ కాంపోనెంట్స్ ఎలా ఉన్నాయి నేను డీటెయిల్గా చూద్దాం. సో ఇంకా ఆలస్యం చేయగానే ఇవాళ వీడియోని అయితే స్టార్ట్ చేసేద్దామా. హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ అండ్ లెట్స్ గెట్ స్టార్టెడ్ ఫ్రెండ్స్. రైట్ నౌ మనం అయితే ఏం చేద్దాం అంటే ఫస్ట్ సిమ్ ఎజెక్టర్ టూల్తో సిమ్ అన్నది తీసేద్దాం. మనం చూసుకున్నట్లయితే చూసారు కదా, ఇక్కడ మనకి రబ్బర్ గ్యాస్కెట్ అనేది ఇచ్చారు. సో దీనివల్ల ఏంటంటే వాటర్ ప్రొటెక్షన్ అన్నది ఉంటుంది. వాటర్ లోపల ఎంటర్ అవ్వకుండా ఈ రబ్బర్ గ్యాస్కెట్ అనేది ప్రొటెక్ట్ చేస్తారు, విచ్ ఇస్ వెరీ గుడ్. 9500 కూడా ఇలాంటిది యాడ్ చేశారు, వెరీ గుడ్ యాడ్ ఆన్. ఏదైతే సైడ్ పెడుతున్నా స్లోగా మనం అయితే బ్యాక్ ని రిమూవ్ చేద్దాం. సో నేను ఆల్రెడీ కొంచెం ఓపెన్ చేసి పెట్టాను, సో అందువల్ల నాకు చాలా ఈజీగా వచ్చేసింది. సో మనం చూసుకున్నట్లయితే లైక్ బ్యాక్ ఎవ్రీథింగ్ ఈజ్ ప్లాస్టిక్. ఇది సో మెటల్ అయితే కాదు. ఇక్కడైతే పవర్ బటన్ ఉంది అండ్ వాల్యూమ్ బటన్స్ ఉన్నాయి. ఇక్కడ ఫింగర్ ప్రింట్ ఉంది. ఫింగర్ ప్రింట్ దగ్గర అండ్ ఈ కెమెరాస్ దగ్గర లైట్గా ఈ టేప్స్ అయితే ఇచ్చారు. సో వెరీ గుడ్. అది ఈ ప్రైస్ లో అట్లీస్ట్ అదైనా కన్సిడర్ చేశారు. సో ఇదైతే మనకి వీటిని అబ్జర్వ్ చేయడానికి థర్మల్ షీట్స్ అన్నవి ఇస్తారు. సో విచ్ ఇస్ అగైన్ గుడ్ ఫర్ 9500 మనకి. సో బ్యాక్ అయితే ఇలా ఉంటుంది, అంతా ప్లాస్టిక్. మనకి ఇది కూడా తీసి సైడ్ పెడుతున్నా. కమింగ్ టు ద మొబైల్, మనకి బ్యాటరీ అయితే చాలా పెద్దగా ఉంది చూడడానికి అండ్ మనకి 5000 mAh బ్యాటరీ వస్తుంది. ఇక్కడ ఇన్ఫినిక్స్ లోగానే ఉన్నది అండ్ మనకి చూసుకున్నట్లయితే టాప్ లో ఇక్కడ మెయిన్ బోర్డ్ ఉంటుంది, ఇక్కడ సబ్ మెయిన్ బోర్డ్ ఉంటుంది అండ్ సైడ్లో వేసుకున్నట్లయితే మనకి వాల్యూమ్ పవర్ యొక్క కనెక్టర్స్ ఇక్కడ ఉన్నాయి అండ్ ఇటు సైడ్ మొత్తం ఖాళీగా ఉన్నది, ఏం లేదు. సో క్విక్గా మనం అయితే ఈ స్క్రూస్ని డిసెంబుల్ చేసేద్దాము. సో నేను ఈ స్క్రూస్ అనేది డిసెంబుల్ చేసాను. మనకు బాటమ్ సైడ్ చూసుకున్నట్లయితే అరౌండ్ 8 స్క్రూస్ వరకు ఉన్నాయి తక్కువ అండ్ టాప్ సైడ్ చూసుకున్నట్లయితే అరౌండ్ 6 to 7 ఉన్నాయి. సో మన కంపేర్ టు అదర్ మొబైల్స్ మనకైతే ఈ స్క్రూస్ చాలా తక్కువ ఇచ్చారు అండ్ మనకి ఇది బాటమ్ ఈ సబ్ మెయిన్ బోర్డ్ ఉంటుంది కదా, సబ్ మెయిన్ బోర్డ్ యొక్క ప్రొటెక్టర్ ఇది. సో దీన్ని అయితే ఓపెన్ చేశాను. మనం చూసుకున్నట్లయితే ఇక్కడ స్పీకర్ ఇచ్చారు మనకి అండ్ దీని ఓపెనింగ్స్ అయితే ఇక్కడ మనకి బాటమ్ సైడ్ ఉంటాయి. సో మనకి ఇక్కడ నుంచి సౌండ్ వస్తుంది. సో దీనికైతే మనకి ఎలాంటి వాటర్ డ్యామేజ్ ప్రొటెక్షన్ అయితే ఇవ్వలేదు. సో ఇదైతే ఇలా ఉంటుంది. దీనికి సైడ్ పెడుతున్నా అండ్ మనం ఇక్కడ చూసుకున్నట్లయితే అండ్ మనకి ఇక్కడ ఈ రబ్బర్ గ్యాస్కెట్ అన్నది ఇచ్చారు. ఇక్కడ సి హియర్ రబ్బర్ గ్యాస్కెట్ అనేది ఇచ్చారు. ఇది ఏంటంటే ఇది కూడా సమ్ కైండ్ ఆఫ్ వాటర్ ప్రొటెక్షన్ కోసమే ఇస్తారు ఇది. సో అప్ టు సమ్ ఎక్స్టెంట్ ఇదండి వాటర్ నుంచి ప్రొటెక్ట్ చేయడానికి ఇది ఇస్తారు. సో విచ్ ఇస్ వెరీ గుడ్ అది. అండ్ ఈ టాప్ లో మనం చూసుకున్నట్లయితే ఒకటి మెటల్ ప్లేట్ వస్తుంది. మెటల్ ప్లేట్ తీసేసాం అనుకో, ఇది దేనికి వస్తుంది అంటే మనకి ఫింగర్ ప్రింట్ కనెక్టర్ ఉంటుంది కదా, కనెక్టర్ కి ప్రొటెక్షన్ గా ఈ మెటల్ ప్లేట్ ఇస్తారు. అండ్ దీనికి మనం చూసినట్లయితే ఇక్కడ సాఫ్ట్ కుషనింగ్ ఉంటుంది చిన్నది, దానికి ప్రొటెక్టర్గా. ఫింగర్ ప్రింట్ స్కానర్ అంటే నేను ఫస్ట్ డిసెంబుల్ చేస్తున్నాను, జస్ట్ స్మాల్ పీస్ అంతే ఇది. సో ఇది ఫింగర్ ప్రింట్ స్కానర్, ఇది కూడా డిసెంబుల్ చేసాను. అన్ని స్క్రూస్ ఓపెన్ చేసాక కూడా మనకి ఇక్కడ ఫింగర్ ప్రింట్ స్కానర్ కింద ఇంకొక స్క్రూ ఉంటుంది. సో అది కూడా వెంటనే డిసెంబుల్ చేశాను. సో ఇవి మనకి ఇవేంటంటే ఇవి సమ్ స్క్రూస్ బ్లాక్గా ఇచ్చాడు, కొన్ని చిన్నగా ఇచ్చాడు, కొన్ని పెద్దగా ఇచ్చాడు. సో అది చూసుకొని మనం ఓపెన్ చేయాలి. మనం ఈ లేయర్ని కూడా రిమూవ్ చేసేసాము. రిమూవ్ చేసాక మనకి లేయర్ అన్నది ఇలా ఉంటుంది. సో ఎవ్రీథింగ్ మినిమల్, వెరీ ప్లాస్టిక్. అండ్ ఇది మనకి కెమెరా లెన్స్ ఇక్కడ ఉంటాయి. సో ఇది కూడా ఇది సైడ్ పెడతాం. ఈ బ్యాటరీ కనెక్టర్ అనేది డిస్కనెక్ట్ చేసేస్తాము. అండ్ అగైన్ బిఫోర్ హ్యాండ్లింగ్ దీస్ కైండ్ ఆఫ్ కాంపోనెంట్స్ ఇట్స్ మోస్ట్ ఎన్ష్యూర్ టు వేర్ ద యాంటీ స్టాటిక్ గ్లౌజెస్. ఓకే, సో నేను ఇప్పుడు వేసుకుంటున్నాను. ఆల్రెడీ డిలే చేసా, బట్ ఐ డోంట్ వాంట్ టు డిలే ఇట్ ఎనీమోర్. సో ఓకే, నేనైతే ఈ గ్లౌస్ అయితే వేసేసుకున్నాను. ఈ స్క్రూ డ్రైవర్ సైడ్ పెడదాం అండ్ బ్యాటరీ కనెక్షన్ డిసెంబుల్ చేస్తాం. మనం ఇక్కడ చూసినట్లయితే మనకి క్వాడ్ కెమెరా సెటప్ అన్నది ఇక్కడ ఇచ్చారు. సో వీటికైతే ఎలాంటి ఆప్టికల్ స్టెబిలైజేషన్ అలాంటివి అయితే ఏం లేవు, జస్ట్ బేసిక్ కెమెరాస్. అండ్ మనకి ఇక్కడ ఒకటి సబ్ మెయిన్ బోర్డ్ కనెక్షన్ ఉంటుంది అండ్ ఇంకొకటి అయితే డిస్ప్లే కనెక్ట్ ఉంటుంది, అది డిసెంబుల్ చేశాను నేను. స్లోగా మెయిన్ బోర్డ్ అనేది లిఫ్ట్ చేద్దాం. సో మనకి యాంటీనా కేబుల్ అనేది బ్యాక్ సైడ్ కనెక్ట్ అయింది. సో అది కూడా స్లోగా డిసెంబుల్ చేసేద్దాం. సో మనకి కెమెరా కనెక్టర్స్ చూసారా, దీంట్లో సర్ప్రైజింగ్ గా బ్యాక్ సైడ్ ఉన్నాయి కనెక్షన్స్. 3 కెమెరాస్ కనెక్షన్స్ ఏమో బ్యాక్ సైడ్ ఉన్నాయి, ఒక కెమెరా కనెక్షన్ ఏమో ఫ్రంట్ సైడ్ ఉంది. అది కూడా సమ్ డిఫరెంట్ కనెక్షన్స్. మెయిన్ కెమెరా అయితే ఇది ఫ్రెండ్స్ అండ్ ఇంకా రిమైనింగ్ కెమెరా స్పెక్స్ అయినా ఇక్కడ సైడ్ లో ఇస్తాను. దిస్ ఇస్ ద ఫ్లాష్ లైట్. సో సర్ప్రైజింగ్లీ వీటికైతే ఇలాంటి చిన్న రబ్బర్ గ్యాస్కెట్స్ అయితే ఇచ్చారు ఈ కెమెరాస్. ఇది ఫ్రంట్ కెమెరా. ఇది ఫ్రంట్ కెమెరా కూడా మనకి ఇక్కడ బ్యాక్ కనెక్షన్ ఇచ్చారు. కెమెరాస్ అన్నవి అయితే నేను డిసెంబుల్ చేశాను.
సో ఈ కెమెరా యొక్క స్పెక్స్ అయితే నేను మీకు చెప్పినట్లు ఇక్కడ సైడ్లో ఇస్తాను, చూడొచ్చు మీరు. సో మనకు ఓవరాల్ మదర్ బోర్డ్ అనేది ఇలా ఉంటుంది. మనకి ఇక్కడ ఇదంతా కాపర్ ప్లేటింగ్ ఇది. దీనివల్ల ఏంటంటే హీట్ అబ్జర్వ్ చేయడానికి యూజ్ అవుతుంది ఇది. సో ఫ్రంట్ అయితే మనకి ఇలా ఉంటుంది మెయిన్ బోర్డ్. బ్యాక్ సైడ్ చూసుకున్నట్లయితే అట్లీస్ట్ వీళ్ళు థర్మల్ పేస్ట్ అనేది ఇచ్చాడు. సో ప్రాసెసర్ పైన ఇక్కడ థర్మల్ పేస్ట్ ఇచ్చారు, బట్ ఎలాంటి కాపర్ ఫాయిల్ ప్రొటెక్షన్ అయితే ఏం లేదు. ఇక్కడైతే మనకి ఇది సిమ్ స్లాట్ అండ్ SD కార్డ్ స్లాట్స్ యొక్క కనెక్టర్స్ ఇక్కడ ఉన్నాయి. అండ్ ఇది అయితే మనకి ప్రాక్సీ సెన్సార్స్ ఇక్కడ ఉంటాయి. ఈ మెయిన్ బోర్డ్ అనేది చూడడానికి ఇలా ఉంటుంది. సో ఎవ్రీథింగ్ ఈజ్ వెరీ సింపుల్ అండ్ వెరీ స్ట్రైట్ ఫార్వర్డ్, అంతే ఇచ్చే డిజైన్. ఫ్లాష్ లైట్ కనెక్టర్స్ ఇక్కడ ఉన్నాయి. సో మన మెయిన్ బోర్డ్ కూడా తీసి సైడ్కి పెడతాం. కానీ మనం సబ్ మెయిన్ బోర్డ్ అనేది స్లోగా లిఫ్ట్ చేద్దాం నో. సో అగైన్ ఇక్కడ ఇది సిగ్నలింగ్ కేబుల్ ఉంది, ఇది కూడా డిస్కనెక్ట్ చేస్తున్నాం. మనం సబ్ మెయిన్ బోర్డ్ చూసుకున్నట్లయితే ఇలా ఉంటుంది ఫ్రెండ్స్. సో ఇదంతా మనకి లైక్ రబ్బర్ గ్యాస్ కట్ ఇచ్చారు. ఇదంతా మనకి ఏంటంటే వాటర్ ప్రొటెక్షన్ కి అన్నది యూజ్ అవుతుంది ఇది, విచ్ ఇస్ వెరీ గుడ్. ఈ రేంజ్ లో కూడా ఇచ్చారు వీళ్ళు అంటే. అండ్ ఇక్కడ మనకి వైట్ వాటర్ టేప్ కూడా ఇచ్చారు. దీనివల్ల ఏంటంటే వాటర్ డ్యామేజ్ అయితే రెడ్ కలర్ గా చేంజ్ అవుతుంది, అది కూడా ఇచ్చారు. మినిమల్ వెరీ బేసిక్ వాటర్ ప్రొటెక్షన్ అయితే వీళ్ళు ఇచ్చారు. లైక్ బేసిక్ ఫోన్ డిజైన్ అంటే డిజైన్ చేసి ఇవ్వలేదు. సో దే హ్యావ్ యాడెడ్ అట్లీస్ట్ సమ్ కైండ్ ఆఫ్ వాటర్ ప్రొటెక్షన్ యాజ్ వెల్. సో మనకి సబ్ మెయిన్ బోర్డ్ అయితే ఇలా ఉంటుంది. దీనిగా సైడ్ పెట్టుకుందాం. ఫోన్ చూసుకున్నట్టయితే మనకి ఇక్కడ వైబ్రేటర్ ఇచ్చారు, అండ్ ఈ కేబుల్ ఇక్కడ ఉంది, అండ్ బ్యాటరీ అండ్ ఎవ్రీథింగ్ లైక్ వెరీ మినిమల్ డిజైన్. పెద్దగా చెప్పుకునేంత కూడా వీళ్ళు ఏమి ఇవ్వలేదు. అండ్ ఇది వచ్చి మనకి వాల్యూమ్ అండ్ పవర్ బటన్ కనెక్షన్స్, ఇది ఫ్రంట్ స్పీకర్ ఇది, అండ్ ఫ్రంట్ కెమెరా హోల్ ఇది, అండ్ ఎవ్రీథింగ్ స్ట్రైట్ ఫార్వర్డ్ ఫ్రెండ్స్. సో చూడడానికి అయితే మనకు ఫోన్ ఇలా ఉంటుంది. ఎవ్రీథింగ్ డిసెంబర్ చేశాక మీకైతే ఎవ్రీథింగ్ ఇన్ డీటెయిల్గా చూపించాను, కాంపోనెంట్స్ అండ్ ఎవ్రీథింగ్. సో బిల్డ్ క్వాలిటీ ఈస్ ప్రిటీ గుడ్ ఫర్ ద ప్రైస్. 9500కి వీళ్ళు చక్కగానే ఇచ్చారు, మరి వర్స్ట్ అయితే లేదు. బట్ బాక్సింగ్ అయితే మనకి అన్బాక్సింగ్ వీడియో అని చూసినట్లయితే చాలా బేసిక్ ఇచ్చారు. సో నాట్ అప్ టు ద మార్క్, బట్ బిల్డ్ క్వాలిటీ ఇస్ గుడ్. అండ్ విత్ కంపేర్ టు ద మోటో G8 Lite బిల్డ్ క్వాలిటీ ఇస్ అబ్సల్యూట్లీ గుడ్. దాంట్లో అయితే ఎలాంటి డౌట్ లేదు. నేను దీని పర్ఫార్మెన్స్ రివ్యూ అనేది యాజ్ సూన్ యాజ్ పాసిబుల్ చేస్తాను. సో ప్లీజ్ స్టే ట్యూన్. అండ్ మీకు కానీ నా వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, అండ్ ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. అండ్ దట్స్ ఇట్ ఫర్ టుడే. అండ్ సైనింగ్ ఆఫ్ ఫర్ టుడే ఫ్రెండ్స్.